วันที่ 10 นะ 10 สิงหา 2564 อันเมื่อวานนี่อาจารย์ชัดพงษ์ไปซื้ออะไรมา ซื้อทิชชู่ ถุงพลาสติกใส่กระโถนมาเลยนะ ซื้อที่มันแพง กระดาษทิชชู่หมดเนาะ แล้วก็ถุงพลาสติก ถุงพลาสติกก็อาจารย์ชัดพงษ์เพิ่นก็ซื้อมาไว้ถวายเป็นส่วนรวม แล้วปกติก็จะซื้อไว้อยู่ ปกติซื้อไว้อยู่ แต่ทีนี้มันเบิดหรือว่ามันบ่เบิด มันเหลือน้อยเหลือหลาย เฮาก็บ่ค่อยได้เบิ่ง ก็สิมีแต่เณร แล้วก็อาจารย์ชัดพงษ์ อาจารย์ชัดพงษ์เพิ่นก็สิมีศรัทธามาปูอาสนะ มาปูอาสนะ ฉันข้าวตอนเช้า มาจัดกระโถน จัดถาด กระดาษทิชชู่ น้ำไว้ให้พระนำ จั่วได้มาอยู่ จั่วมาซอยเพิ่นเด้อ ฮะ เป็นให้จั่วไว้เป็นอันนี้ อันไว้เพิ่นเฮ็ดนะ อาจารย์ เพิ่นถาวร อาจารย์เพิ่นมีศรัทธา เพิ่นอยากเฮ็ด บางทีเพิ่นก็อยากซักผ้าให้ เพิ่นก็มาขอ มาถาม มีผ้าให้ซักบ่ จั่งซี้นะ เฮาก็ บางทีเฮาก็เอาให้เพิ่นซัก บางทีก็บ่ให้ซัก ก็มีศรัทธาครับ แต่ก็ว่าเป็นอัน ก็ถือว่าเป็นพระ เป็นครูบาอาจารย์ที่อาวุโสอายุหลาย เฮาเกรงใจอยู่ แต่ว่าเพิ่นก็มีศรัทธา ก็ดีใจนำ เป็นที่น่าอนุโมทนา เห็นลุงดอนเว้าให้ฟังว่าเพิ่นฟ้าวไปซื้อของ แล้วก็ลุงดอนก็สิพาไปคารวะหลวงพ่อจังหวัด เมื่อวานก็ผู้ช่วยโดกับครูบาเพิ่นก็ไปสั่งสังกะสี มาเฮ็ดอันหลังคากันสาดทางใต้ ก็ใช้เงินไป 10,211 บาท ซื้อสังกะสีมาอีก ก็มื้อนี้ก็คงจะได้เริ่มเฮ็ดเริ่มมุง ทางสีเพดานเป็นจั่งใด๋ครูบา แล้วเนาะ สีที่ทาเสาก็ใส่ ยังบ่ได้ทาเนาะ ทางในก็มีแต่ครูบาแซม บ่ค่อยได้เข้าไปเบิ่งลาวอยู่ โดนๆ จั่งเข้าไป ก็อยากเฮ็ดซอยส่วนซุแนวแล้วข้อยก็ได้ แต่มันก็จำเป็นต้องได้มีงานเจ้าของนำนะ ครับ มีงานเจ้าคณะตำบล ก็ผู้อื่นก็เฮ็ดแทนได้อยู่ แต่ก็บางงาน บางโอกาสครับ ให้หมู่แทนก็บ่สมควรนะ ก็ถือว่าบ่เป็นการให้เกียรติเคารพในครูบาอาจารย์ผู้หลักผู้ใหญ่ ก็บ่เหมาะ บางทีก็ได้ บางทีก็หมู่คณะเฮ็ดแทนได้ เฮาก็เฮ็ดก๊อกๆ แก๊กๆ นำวัดเฮาได้ แต่บางทีจำเป็นเฮาต้องไป ให้ตัวแทนไปก็บ่เหมาะบ่คือจั่งซี้เนาะ คือไปหาครูบาอาจารย์ผู้หลักผู้ใหญ่นี่แหละ เอาของไปให้เพิ่น เพิ่นอาวุโสกว่าเฮา เพิ่นมีตำแหน่งสูงกว่าเฮา เพิ่นบวชก่อนเฮาจั่งซี้ เฮาให้จั่วไปให้ซี้นะ เฮาให้จั่วให้เด็กน้อยเอาไปให้ซี้ ก็สิบ่เหมาะสม ก็สิคนที่เพิ่นรับนี่ก็สิมีความคิดว่า โอ้ บ่ให้เกียรติจั่งซี้นะ บ่ให้เกียรติ บ่ให้ความเคารพนับถือ บางอย่างเฮาก็จำเป็นต้องได้ไปเอง ไปเอง แต่ถ้าผู้เพิ่นพรรษาน้อยกว่าเฮาซี้ เพิ่นมีตำแหน่ง หรือว่าอายุพรรษาบวชตามหลังเฮาซี้ เป็นรุ่นน้องเฮาซี้ เฮาก็ให้ผู้น้อยกว่าเฮาไปส่งไปหา อันนี้ก็บ่เป็นหยังซี้นะ แต่ถ้าเป็นผู้ที่อาวุโสกว่า บวชกว่า บวชก่อน จั่งซี้ เป็นคนที่มีอุปการะ มีบุญมีคุณจั่งซี้ เฮาก็ควรให้ความเคารพนับถือ ก็ให้ตัวแทนไป ก็สิบ่คือที่เฮาก็ต้องได้ไปเองนะ เป็นการเคารพ เป็นการให้เกียรตินำ ยิ่งเป็นอุปัชฌาย์ ครูบาอาจารย์จั่งซี้ ก็จะต้องมีความละเอียด มีความรอบคอบ พระเฮาก็สิเป็นจั่งซี้ ก็จะมีความละเอียดละออ มีความรอบคอบครับ เพิ่นจึงมีวินัย มีข้อวัตร มีข้อปฏิบัติที่หลายนะ เพื่อที่สิมาให้เฮาได้ประพฤติปฏิบัติ ให้มีความงดงามของการไปการมา ของการประพฤติ ของการปฏิบัติ แล้วก็ทำให้หมู่คณะงาม ถ้าเฮาเฮ็ดบ่ถูกบ่ต้องจั่งซี้ ก็สิทำให้หมู่คณะเศร้าหมองครับ ถ้าเฮาเฮ็ดดี เฮาตั้งใจทำดี ทำอิหยังทำด้วยศรัทธาครับ คนมองมา คนเห็น บ่ว่าไผเห็น ไผได้เบิ่ง ไผได้ฮู้ ก็สิมีความชื่นชมครับ มันปลื้มปีติดีใจนำ เพราะว่ามองเห็นแล้วก็ทำให้เกิดศรัทธาโดยรวมไปเลยซี้นะ เห็นครูบาเพิ่นเฮ็ดเวียกเฮ็ดงานนำวัด เห็นเพิ่นกวาดเดิ่นกวาดใบไม้จั่งซี้ บางทีผู้หนึ่งกวาด ผู้หนึ่งก็เฮ็ดแนวหนึ่ง ผู้หนึ่งก็ทำกิจอย่างหนึ่งจั่งซี้ ก็ดีไปคนละแบบ แต่เมื่อวานนี้เห็นเพิ่นกวาดพร้อมๆ กัน โอ้ เลยถ่ายรูปไว้ ถ่ายรูปไว้เบิ่งเลยครับ ถ่ายรูปไว้เบิ่ง คือคัก คืองาม เฮ็ดซอยกัน ครูบาแซมเพิ่นก็ถักไม้กวาดนะ ครูบาปัญญาก็กวาดเดิ่นกวาดใบไม้ ครูบาป้อมก็มาซอยนี่แหละ บ่เห็นจั่ว บ่เห็นจั่ว สิคักขนาดเลย เฮ็ดหยังอยู่น้อจั่ว ยิงปืนอยู่น้อจั่ว นั่นแหละ ถ้าแม่นมีจั่วนี่สิคักสิงามครับ เฮานี่ เฮาผู้อยู่ มันดีใจเนาะ เฮาผู้อยู่มันดีใจ แม่ออกผู้อุปถัมภ์ก็ปลื้มใจดีใจครับ บ่เมื่อย สิเอาอิหยังมาให้ก็บ่เมื่อย บ่เสียดาย สิเฮ็ดแนวอยู่แนวกิน ตื่นดึกลุกเช้า เฮ็ดอิหยังมาถวายก็บ่เมื่อยครับ บ่เมื่อย บ่เสียดาย มีแต่ความดีอกดีใจ กับนำสิ่งที่เฮาตั้งใจดีนี่แหละ เฮ็ดดี วานก็หลังจากกลับมาจากคารวะหลวงพ่อจังหวัด อันได้น้ำผึ้งสองขวดของปานาลีเนาะ ปานาลีน้ำผึ้งสองขวดกับไข่แลน ไข่แลนจักหน่วย บ่ได้นับ หกหน่วย ข้อยบ่กล้าเอาเข้าไปถวายเพิ่น ข้อยเลยฝากอันเลขาหลวงพ่ออำเภอ ฝากครูบาหนุ่ม อันบอกเพิ่นเด้อว่าของแม่ออกเพิ่นเล่า ของแม่ออกเพิ่นเล่า ปานาลี ไข่แลน ไข่แลนกับน้ำผึ้ง บอกเพิ่นเด้อ จั่นเพิ่นนั่นบ่จักว่ามันมีไข่แลน มีแต่ผู้อยากเบิ่งเด้อ ไข่แลน ยาคูก็ได้ ยาคู เอ้า ได้มาแต่ทางใด บางคนก็บ่เคยเห็น เอ้า บ่เคยเห็น เอ้า มันเป็นแนวใดไข่แลนล่ะวะ มันเป็นน้ำ อันคือไข่กระป๋อม เออ คือกันนั่นแหละ แต่ว่ามันใหญ่กว่าครับ นั่นแหละ ข้อยก็ฝากเพิ่นไป มีแต่ผู้อยากเบิ่ง เอ้า ยกขึ้นให้เบิ่ง ไข่แลน เครื่องสักการะอัน ส่วนหลายอันพระเพิ่นก็สิเฮ็ดหมากเบ็งครับ เฮ็ดพานอันใบตอง ร้อยพวงมาลัย เฮ็ดงามๆ เนาะ มีแต่แนวงามๆ นะครับ ซื้อแบรนด์ ซื้อกระเช้า เครื่องดื่มเพื่อสุขภาพ มีจตุปัจจัยถวายเพิ่น เพิ่นรับ ก็ธรรมดาเนาะ เพิ่นรับ อันบัดยามอันเลขาหลวงพ่ออำเภอเอาน้ำผึ้งกับไข่แลนไป หลวงพ่อครับ น้ำผึ้งกับไข่แลนครับ ฮึ เพิ่นว่า ลาวก็ตกใจ ลาวก็ตกใจเนาะ เอาไข่แลนมาจั่งใดครับ เพิ่น ครูบาเพิ่นก็บอกว่ามาแต่บ้านเรา มื้อวานพระครูยอดก็ไลน์มาถามว่าหลวงพ่อเจ้าคณะจังหวัดฝากถามมาว่า ไข่แลนนี่สุกหรือยัง ก็เลยบอกว่าสุกแล้ว สุกแล้ว คันแม่นยังบ่ทันฉันก็เอาแช่ตู้เย็น บัดสิฉันก็เอามาอุ่น ก็บอกพระครูยอดเพิ่นไป นั่นแหละ ก็เป็นตาได้บุญอยู่เด้เนาะ ไข่แลนก็ได้ หน่วยละ 50 บาท ฮะ หน่วยละ 50 50 พุ้นเหรอ คู่ละ 100 ซื้อมาแต่ไส ซื้อนำอีนางอุ๋ยนี่นะ แล้วก็ให้ลาวมาอยู่นำด้วย คักเด้อ ไข่แดง มันดีเด้อ ครับ ข้อยก็บ่กล้าเข้าไปใกล้เพิ่น ข้อยก็อยู่ไกล ๆ เพิ่นถือปกติเลย จักแหละ มันมีแต่ผู้หลักผู้ใหญ่เข้าไปถวายเพิ่น ไปแบบนั้นน่ะ ติดใจ เป็นผู้น้อย จักแหละ เฮาก็คิดแนวใดบุ อุยุอะยะเข้าไป สิบ่คัก ก็เลยฝากเพิ่นไป เพิ่นบ่ถือตัว จื้อคือหยังจื้อ บ่ถือตัวแล้ว เฮาก็ ย้าน นั่นมันจึงมาคาด เพิ่นไปเยี่ยมแพทย์วัด มันจึงมาคาด มาเรื่องเห็นอยู่ไกลพุ้นเด้ ก็ออก ก็ออก ว่าซั่น ก็ออก เพิ่นเอาของหยังบุตอนนั่นอยู่ครับ อันพระผู้หลักผู้ใหญ่ แฮ่งเพิ่นเป็นผู้หลักผู้ใหญ่ มีบุญมีบารมีของเพิ่นเนาะ เฮาก็แฮ่งเกรงเลยเนาะ เกรงบ่กล้าเข้าไป เป็นตาได้บุญดอก เป็นตาได้ไข่แลนก็ได้ เอาของฝากไปแต่ละเทื่อ บางอันมันเป็นรถ ดีใจแล้วมัน โอ้ ไม่ออก มันเอาตอน ของ เพิ่นก็สิกินให้อีกบ่ เนี่ย ชุดนั้นผมเอาอันเนื้อเมี่ยง เนื้อเมี่ยงผักไปให้เพิ่น แซ่บขนาดนั้นว่า ก็สิมักอยู่ดอกผู้เฒ่าเนาะ เฒ่า มัก เกิดปีเดียวกับเรา อ้าว เว้ย รับพรเด้อ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา อิติโย วิวั ชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย วัตติง ปิตาทิกะรัตตัง หิตายะ สัตตานะ โส อุปะกัปปะติ โส ญาติธัมโม จะ อะยัง นิททัสสิโต เปตานะ ปูชา จะ กะตา พะลัญจะ ภิกขุนะมะนุปปะทินนัง ตุมเหหิ ปุญญัง ปะสุตัง อะนัปปะกันติ ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะพุทธานุภาเวนะ สะทา โสตถี ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะธัมมานุภาเวนะ สะทา โสตถี ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะสังฆา